বগা না হম তোর রকম हाँ रेलवाय मुझे जंगोटे जिंदगी शादी है नहीं करूँ ठीक है चैलेंज तो ठीक है एक सुन आई ना साकी ठीक है जब मैं शादी करबा ना तो ढूक जाए तोर दाता को दिख के हाँ ठीक है वही तो मुझे जाती तो बात तो सही बोले सही तो हमके लागत है केले के दिन में रोग नहीं दिली बरखन गिर गिर के বরখন মাঝে গিরত রেখে দিন তো ওখানে ওরকম হয়ে গেলি নাকি এটা লাস্ট চান্স লাগে সেটা দেখলে যদি নাই হয় তখন কি করবো কি করে একদম মজা से हटाবে खाना पीना खियाবে मुर्गी लोकल मुर्गी ले आनते खिया खुई देবে আর একদম ঘুমাক দিয়ে দেবে পিছলি গোড় গেলাম রশি বাঁধবে আর একটা বাঁশকে উপরে টাঙায় গিয়ে আর খুব খুশি হবে ঠিক বললে তুমি যা গাম বললে আর এইবার যদি বগা না হম না ওকে আমি মাংস ভাত খিয়াই গিয়ে আর উল্টা লাগাকে মারাবো যদি এবার বগা না